여러분들도 그러셨겠지만 참 모두가 이렇게 일종의 이제 신여를 앓듯이 좀 번민하고 또 아쉬움을 조금 쓸어내리는 것이 굉장히 이제 힘든 시간들이었을 것 같습니다. 저도 그랬고요. 우리 이제 민주당의 역사가 참 부침과 굴곡이 심했던, 세계에서 이런 정당을 찾아보기가 참 어렵지 않습니까? 이합 집산을 거듭해오고 또 탄압도 받았고, 그러면서 정권 교체, 수평적 정권 교체도 하고 재집권도 하고, 당대표 지낸 분들이 당을 탈당해서 돌고 돌아가지고 지금 또 윤석열 당선자 쪽에 역할을 하고 있고, 많은 또 민주당 출신 국회의원들이 또 그렇게 또 곁길을 가고, 이런 게 아마 세계 정당사에서 민주당 같은 궤적을 가진 정당은 없었을 거라고 생각합니다. 조금 자부하고 또 단언 드리는 게, 문재인 당대표 시절부터 그런 이제 부침의 역사, 또 합당과 해산, 좌절과 배신 뭐 이런 걸로 점철됐던 민주당이 현대화되고 정당 개혁을 통해서 세계 모든 나라들이 당원들이 급감하는 가운데도 기하학적으로 권리당원들이 늘어나는 그런 어떤 기적과 같은 일을 문재인 당대표 시절에 그 어려운 과정에서 만들어냈습니다. 그때부터 민주당은, 제가 보기엔 과거의 민주당과 문재인 당대표 이후의 민주당은 확연히 질적량적으로 저는 구분이 된다고 생각을 합니다. 그리고 선거 때만 되면 이합 집산하고 또 공천 패권 경쟁하고 또 탈당하고 다시 돌아오고 하는 이런 역사들이 상당 정도는 청산이 됐고, 자력으로 1대1로 붙어서 최고 득표를 할 정도의 이런 결과를 또 어떻게 보면 만들어낸 그 원천에는 문재인 당대표 시절에 과거하고는 다른 민주당의 체질을 탄탄히 했던 그런 혁신의 과정들이 있었다고 생각을 합니다. 저도 제 정치적인 시간 속에서 제일 보람있고 자랑스럽게 생각하는 게, 그때 문재인 당대표님 모시고 사무총장, 총무본부장 하면서 막 당대표들이 탈당하고 막 이런 과정에서 온라인 입당을 대거 일궈내고, 소위 이제 플랫폼 정당에 아주 초석을 놓고 공천 혁신을 하고, 이런 과정들이 제일 자랑스럽고 의미있게 개인적으로 또 남아 있습니다. 이번 대선 패배가 정말 못내 아쉽고 땅을 칠 일이지만, 저는 이런 어려운 과정에서 국민들께서 상당한 지지를 그래도 해주신 것이 두 가지 측면이 같이 있다고 봅니다. 회초리를 들은 측면도 있고, 또 더 용기 내서 잘하라는 그런 것이 그 수치로 또 반영된 것이 아닌가 싶습니다. 정말 이 감사하고 사랑하는 우리 당원 여러분들께서도 며칠 동안 이제 뉴스를 좀 접하시고 많이 이렇게 좀 의아해도 하시고 궁금해도 하시고 또 당혹해하는 분도 계셨으리라고 생각을 합니다. 4년이라는 시간이었지만 거의 맨 땅에서 우리가 새로운 시도를 하고 또 많은 성과도 내오면서 얼어붙은 땅 같은 송파에서 고군분투했던 시간들이었기 때문에 더 그 마음이 아프고 그러셨으리라고 생각이 됩니다. 조금
설명을 조금 드리자면 그러니까 대통령 선거에서 이기면 바로 대통령 취임 후에 22일 만에 지방선거를 치러야 됩니다. 그러면은 후보군들이 포기를 하게 되거나 이제 본선에서 이제 승리 가능성이 없어지니까. 그래갖고 아마 지금 현역 의원 중에 지방선거 뜻을 둔 사람들이 한 3분의 1 토막이 났습니다. 지난 토요일 12일까지 지역위원장을 사퇴했느냐 안 했느냐에 따라서 지방선거 출마 의사가 이제 확인이 되는 그 시한이 있는데 한 20명 가까이 이렇게 거론됐는데 현역 의원은 6명이 지역위원장 사퇴를 해서 3분의 1로 줄은 거죠. 그만큼 대통령 선거 결과와 지방선거하고 아주 직결될 수밖에 없는 거기 때문에 대선에서 패배한 정당은 지방선거에서 매우 어려운 이런 이제 상황이 예상이 되고 그러니까 이제 현역 의원들은 오히려 공천을 받게 되면 배지를 떼야 되고 하여튼 이런 문제도 있어요. 그래서 이제 부산 같은 경우가 지금 현역 의원들이 다 뜻을 줘봤고 서울도 지금 박주민 의원 말고는 현역 의원들이 또 거론되던 후보들이 뜻을 줬고 경기도도 3명이 뜻을 줬고 2명만 위원장 사퇴를 해서 이제 준비 중인 그런 상황이 되겠습니다. 그래서 12일까지 사퇴 시한인데 첫 번째 이제 후보가 없는 경우 이제 부산 같은 경우가 이제 그런 경우이고 수도권도 그럴 가능성이 있는 곳입니다. 인천 같은 경우에 현역 우리가 시장이지만 경기도나 서울시 같은 경우에는 이재명 지사가 경기도지사 사퇴를 해서 공석인 상태고 서울시장은 지난 보궐선거에서 우리가 패배를 해서 오세훈 시장이 하고 있기 때문에 여기도 사실은 이제 후보난에 봉착할 가능성이 있어서 사퇴 시한에 맞춰서 사퇴를 했고요. 이제 당이 보통 이런 경우에는 그렇습니다. 경선을 통해서 후보를 선출하냐, 전략공천을 통해서 후보를 내느냐인데 통상 어려울 때는 그 돌파하는 방식으로 전략공천을 택하는 경우가 많이 있습니다. 그래서 지금 뜻을 갖고 있는 시도지사 후보들도 수도권의 경우에 경선이 안 일어날 수도 있어요. 당이 어떤 전략적 판단을 하느냐에 따라서. 그래서 당이 뛰라 그러면 뛰고 멈추라 그러면 멈춰야 되는 그런 상황이 아닌가 싶습니다. 그래서 저 개인적으로도 대선 패배한 와중에 무슨 개인적으로 무슨 뜻을 두고 뭘 도모를 하고 이런 것은 조금 결과적으로도 굉장히 본선이 굉장히 어렵기 때문에 무망할 수가 있습니다. 그런데 어려운 과정에서 그래도 좀 한 점 보탬이라도 될 수 있는 방법이 후보난에 대해서는 조금 대기를 하고 채비를 하고 있는 것이 맞지 않느냐 이런 생각입니다. 그래서 보통은 더 큰 정치하려면은 그래 박수 치면서 떠나보내다오 이렇게 얘기를 하는데 저는 좀 이번 경우가 그렇지 않습니다. 매우 어려운 본선인데 당이 이 후보 선출 과정이나 이런 것이 좀 빈약하고 어려워질 수가 있고 어떤 곳은 또 후보를 못 내는 상황에서 엉터리로 그냥 낼 수도 있기 때문에 경선을 통해서 후보 선출을 한다면 뛰는 거고 당의 방침이 전략공천을 통해서 돌파구를 만들겠다 그러면 멈출 수밖에 없는 상황입니다. 근데 여러분들께서도 간접적으로라도 과거에 그런 광경을 많이 목격을 하셨겠지만 준비하고 있는 후보들이 전략공천을 하게 되면 반발을 하게 되고 특히 대선에서 진 정당에서는 삐끗하면 분열의 이 깊이가 더 깊어지고 더 벌어지고 하는 거거든요.
그러니 이제 칼라리에 민주당이 선거 패배한 탓에 칼라리에 지금 서 있는데, 경선 불가 방침이 정해졌는데 기존 현역 의원들이나 후보군들이 반발을 하게 되면 이것도 좀 잘 정리하려면 후보군 중에 한 사람이 역할을 또 해서 분열과 갈등을 좀 막아내는 그런 것도 한곁에 이제 제 생각에 있었습니다. 그래서 여전히 저는 개인이 이 와중에 무엇을 도모하고 한다는 의미보다는 당이 이제 어떻게 보면 누란의 위기에 처해 있는 상황에서 많은 우리가 경험들을 했죠. 그래서 그냥 한 걸음 잘못 가면은 그냥 완전히 추락해서 과거의 민주당의 그 어려운 상황으로 돌아갈 수도 있고, 그래서 제법 큰 선거 아니에요? 시도지사 선거나 이런 데서 이 당이 관리를 잘못하고 충돌이 일어나고 하면 이게 또 크게 무너질 수도 있는 과거의 경험들을 우리가 충분히 했죠. 그래서 이런저런 이유로 제가 정말 보람 있고 어려운 지역일수록 더 애틋하고 마음이 더 갈 수밖에 없었던 이 송파울 지역위원장을 12일부로 그래서 사퇴를 하게 된 겁니다. 그래서 과정 설명을 좀 드렸고요. 선거에서 패배한 것도 이제 마음이 많이 아프실 텐데 4년 동안 또 위원장으로서 여러분들과 마음으로 동고동락하고 함께 도모했던 이 어려운 전사들이 또 그런 소식을 접하고 그 아픔에 더 배가 되는 그런 마음이었으리라고 생각을 합니다. 그런 점은 널리 헤아려 주시고 또 저도 이제 정치인 최재성의 개인의 이제 정치적 진로들이 더 이제 불투명해진 그런 상황인데요. 이런 위기를 잘 극복하고 지방선거에서도 최선을 다해서 어떻게든 1점 돌파할 수 있는 그런 데 이제 힘을 보태고 하면서 불확실해진 개인적 정치 시계만큼이나 더 많은 노력과 헌신을 해서 민주당이 당당하게 다시 재집권하는데 최선을 다해서 보태도록 그렇게 하겠습니다. 우리 시구위원들 어려운 여건에서 여러 번 선거 치르시고 또 어려운 선거를 또 목전에 두고 있습니다. 그래서 이럴 때일수록 이제 이렇게 되는 거 아니에요? 대선에서 패배한 이후로 시구위원들 이제 현역 의원님들도 많고 또 지망자들도 또 꽤 있었는데 사실상 이제 제한된 공천 숫자 또 당선 가능한 이 숫자가 반토막이 난 거예요. 그럼 통상 이럴 때는 불난집에서 어떻게든 가재도구 하나라도 챙겨서 가려는 마음으로는 그냥 그 가재도구도 못 챙기고 그냥 다 전소되는 거거든요. 그러니까 이런 어려운 상황에서는 반토막으로 그냥 뚫어버린 지방선거에 이제 당선 가능한 그 티오라 그래야 되죠. 그것에 너무 연연하지 말고 이럴 때 조금씩 힘도 주고 양보도 하고 이러면서 지방선거를 송파에서 돌파를 해나가는 것이 요구되는 때라고 생각을 합니다. 그래서 그런 점에서 저도 그런 마음으로 이번에 사퇴를 했고요. 모르겠습니다. 이제 정치를 시계가 개인 정치의 시계가 불투명해졌다는 얘기는 제 개인적 입장에서는 국회의원 한 번 더 하는 것이 큰 의미가 있지는 않아요. 그래서 큰 정치라는 표현보다는 훨씬 더 의미 있는 정치를 해야 되는데 그게 이제 재집권이었고 근데 이제 야당이 됐고 앞으로 이제 시계 제로인 상태에서는 정치를 더 할 수 있을지
아니면 개인의 생각이든 타의에 의해서든 환경에 의해서든 더 못하게 될 수도 있는 상황도 한겹에 생각을 안 할 수가 없는 그런 상황입니다. 저는 개인적으로 무의미한 행위나 무의미한 도전 이런 것은 해오지 않았습니다. 그래서 무언가 정치적 행위를 할 때에는 명분과 의미가 뒷받침이 돼야 되는데 그런 것들이 이제 앞으로 좀 잘 안 보이니까 그냥 정치인 최재성으로서 그냥 견디고 있는 거는 뭐 누구나 할 수 있는 일이지만 그런 정치를 별로 안 했기 때문에 무엇 새롭게 이제 모색하고 뭐 그러기 위해서 또 새로운 도전을 하고 이러지 못하는 환경이 올 수도 있다는 생각도 하고 있습니다. 4년이라는 제 개인적으로는 아주 어려운 송파을 해서 4년은 꽤 긴 시간이었습니다. 그래서 정말 한 땀 한 땀 엮듯이 관계를 하고 또 이 얼어붙은 땅 좀 녹여보려고 함께 노력했던 그 소중한 시간들은 제가 잘 간직하고 또 응원하고 잊지 않고 그렇게 살도록 하겠습니다. 감사드리고 더 기운 내시고 또 그 전에 제가 이제 지역구가 남양주였었잖아요. 거기도 떠났어도 거기 분들하고도 또 계속 인연을 이어오고 또 거기서 또 필요할 때 또 저를 또 부르고 이래서 끊어지지 않고 그렇게 인연들을 이어왔듯이 이 송파을에서 더 어렵게 만난 여러분들과의 시간 인연들도 소중히 간직하고 또 이어가도록 하겠습니다. 그러니까 여러분들 기억에서 뭐 저를 지워버리지 않는 이상은 제가 스스로 그럴 일은 없으니까요. 이번 선거 아주 고생하셨고요. 쉽지 않지만 패배 와중에서도 다시 희망의 싹을 틔우기 위한 노력과 준비를 하는 것은 서로 손잡아주고 서로 격려해주고 위로해주는 이런 것으로부터 싹을 틔울 수 있는 가능성이 저는 생긴다고 봅니다. 무엇보다 그런 것들이 요구되는 때이니까요. 고생하신 여러분, 수고하신 여러분들 함께 위로하고 격려하면서 또 새로운 시간, 새로운 희망을 향해서 손 굳게 잡고 함께 나아가 주셨으면 합니다. 고맙습니다.